ކޮވިޑް 19ގެ ބަލިމަޑުކަމަކީ ރާއްޖެއާ މުޅި ދުނިޔެއަށްވެސް މިހާރު ދިމާވެފައިވާ އެންމެ ބޮޑު އާލަމީ ވަބާ ކަމަށް ގިނަ ބަޔަކު އިއްތިފާގުވާނެ. މި ބަލީގަ ގިނަ އަދަދެއްގެ މީހުން މަރުވުމުގެ އިތުރުން ތަފާތު އެކި ވޭންތަކާ ވަނީ ކުރިމަތިލާން ޖެހިފަ. ދިގު މުއްދަތަކަށް ބޭސް ކުރަމުންދާ މީހުންނަށް މި ބަލި ޖެހިއްޖެ ނަމަ، ބަލި އިތުރަށް ބޮޑުވެ މީހާގެ ހާލު ގޯސްވޭ. ހަމަ އެހެންމެ ކުރީގަ އިތުރު ބައްޔެއް ނެތް މީހުންނަށްވެސް މި ބަލި ޖެހި ރަނގަޅުވާ ފަހުން ތަފާތު އެކި ބަލިތަކާ އުނދަގޫތަކާ ކުރިމަތިލާން ޖެހޭ ފަހަރުވެސް އާދޭ. މީގެ އިތުރުން މި ބަލީގެ ސަބަބުން ސިއްހީ ދާއިރާ ނޫނަސް އިޤްތިޞާދީ ގޮތުން ވެސް ދުނިޔެ މިވަނީ ވަރަށް ބޮޑު އަނދަވަޅަކަށް ވެއްޓިފަ. ދުނިޔޭގެ އިޤްތިޞާދު ހުއްޓުމަކަށް އައިސް ގިނަ އަދަދެއްގެ ވިޔަފާރިތައް ވަނީ އިނދަޖެހިފަ. މަދު ވިޔަފާރިތަކަކަށް މިދަނޑިވަޅުގަ ކެތްކޮށްލެވުނުއިރު، އެ ވިޔަފާރިތަކަށް ވެސް ވަނީ ކުރީގެ ހާލަތަށް ރުޖޫޢަނުވެވިފަ. މި ބަލިމަޑުކަމުން ސަލާމަތްވުމަށް މުޅި ދުނިޔެ ހަނގުރާމަ ކުރަމުންދާއިރު، ގިނަ ބައެއް ގަބޫލުކުރާ ގޮތުގަ މިއީ ރާއްޖެއަށް ވެސް ދިމާވެފައިވާ އެންމެ ބޮޑު ބަލި. ނަމަވެސް އަހަރެންގެ ނަޒަރުގަ ރާއްޖެއަށް ދިމާވެފައިވާ އެންމެ ނުރައްކާތެރި ބައްޔަކީ ހަރުކަށި ފިކުރުގެ ބަލިމަޑުކަން. ސަބަބަކީ ކޮވިޑުން ރައްކާތެރިވުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް އަހަރެމެންނަށް އެނގޭ. ގައިދުރުކަން ބެހެއްޓުމާ، ސެނިޓައިޒާ ބޭނުންކޮށް، ވީހާވެސް ގިނައިން އަތްދޮވުމުގެ އިތުރުން ވެކްސިން ޖެހުމަކީ ކޮވިޑުން ރައްކާތެރިވުމަށް ކުރެވިދާނެ ކަންކަން. ހަމައެހެންމެ ބަލިޖެހިފައިވާ މީހުންނަށް ހޮސްޕިޓަލްތަކުގަ ފަރުވާދީ، އެތައް ބައެއް ވަނީ ބަލިން ރަނގަޅުވެސް ވެފަ. ނަމަވެސް ހަރުކަށި ފިކުރުމުގެ ބަލިން ލިބޭ ގެއްލުމުން ސަލާމަތްވާނެ ގޮތެއްވެސް ނޭނގެ. ސަބަބު ވަރަށް ސާފު. ރައްޔިތުން މިތިބެންޖެހެނީ މިފަދަ މީހުންގެ ފަރާތުން ހަމަލާއެއް އަންނާނީ ކޮން އިރަކުކަން ނޭނގި، ބިރުން އުފްވެސް ބުނަން ނުކެރިފަ. ހިޔާލު ފާޅުކުރުމުގެ ގޮތުން ތިމާޔަށް ބުނެވޭ ކިތަންމެ ކުޑަ ބަހަކުން ވެސް ތިމާޔަށް ހަމަލާއެއް އަމާޒުވެދާނެ ކަމުގެ ބިރުގަ އަނގަވެސް ހުޅުވާލަން ނުކެރިފަ. ސަބަބަކީ މިފަދަ މީހުން ހިތްހަމަނުޖެހޭ ފަދަ މޭރުމަކުން ވާހަކަ ދެއްކިއްޖެ ނަމަ، އެމީހުންގެ ފަރާތުން އެކި ކަހަލަ އިންޒާރުތަކާ ކުރިމަތިލާން ޖެހުން. ނުވިތާކަށް ތިމާޔާ އާއިލާ މީހުންނަށް ބިރުދައްކާ އެފަދަ މީހުންގެ ފަރާތުން އައިސްދާނެ ހަމަލާޔަކަށް ޖެހިލުންވެ ތިބެން ޖެހުމީ މިހާރު ދިވެހިރާއްޖެއަށް ދިމާވެފައިވާ ބޮޑު ގޮންޖެހުމެއް. އެ ގޮންޖެހުން އިޖްތިމާޢީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުން ވެސް ހަމަ ކޮވިޑަށްވުރެ ރާއްޖެއަށް މާ ނުރައްކާ ބޮޑު. ރާއްޖެއަކީ ޓެރަރިޒަމްގެ ހާއްޔެއްގެ ގޮތުގަ ސިފަވެއްޖެނަމަ، ފަތުރުވެރިކަން ވެސް ފުނޑުފުނޑުވެގެން ނުދާނެތޯ؟ ރާއްޖޭގެ ރައީސްކަން ކުރައްވާފަ، މިހާރު މަޖިލީހުގެ ރައީސްކަން ކުރައްވަމުން އަންނަ ރައީސް ނަޝީދު ވަރުގަދަ ސެކިއުރިޓީގެ ފަހަތުގަ ހުންނަވަނިކޮށް، އެމަނިކުފާނަށް އަމާޒުކޮށް ހަމަލާދީ އެމަނިކުފާނު ވެސް އެވަނީ ޒަހަމްކޮށްލާފަ. މި ހަބަރުވެސް މުޅި ދުނިޔޭގެ މީޑިއާތަކުގެ ސުރުހީތަކަށް އެރި. އަދިވެސް އެ ވާހަކަ ދެއްކުން ހުއްޓައެއް ނުލާ. އެމަނިކުފާނަށް ދިން ހަމަލާގަވެސް ތުހުމަތު ކުރެވެނީ މިބުނާ ހަރުކަށި ފިކުރުގެ މީހުންނަށް. ފުލުހުންގެ ތަހުގީގުގެ މިސްރާބުވެސް ހުރީ ހަރުކަށި ފިކުރާ ދިމާލަށް. ދީނީ އިލްމުވެރިޔާ ޑޮކްޓަރ އަފްރާޝީމް އަލީއާ، ނޫސްވެރިޔާ ރިލްވާނުގެ އިތުރުން ޔާމީނު މަރާލުމުގެ ފަހަތުގަވެސް ތިބީ މިފަދަ ހަރުކަށި ފިކުރު ގެންގުޅޭ ބައެއް ކަމަށް ބުނޭ. ކޮވިޑް ބައްޔަށް ވެކްސިން ހޯދާ ގިނަ ބަޔަކު ދެވަނަ ޑޯޒްވެސް މިހާރު ދިވެހިރާއްޖޭގަވެސް ޖަހަމުން އަންނައިރު، ޑޮކްޓަރ އަފްރާޝީމާ ރިލްވާނު އަދި ޔާމީނުގެ ރަހުމަތްތެރިންނާ އާއިލާއިން ވެސް އަދިވެސް އިންސާފު ހޯދުމަށް އަންނަނީ ގޮވާލަމުން. ރައީސް ނަޝީދުގެ މައްސަލާގަވެސް ބަޔަކު ހައްޔަރު ކުރިނަމަވެސް، އެމަނިކުފާނުގެ ސަޕޯޓަރުން ވެސް އަންނަނީ އަދިވެސް ސުވާލު އުފައްދާ އެ ހަމަލާގެ މުގުލުގަ ތިބި މީހުން ހޯދުމަށް ގޮވާލަމުން. އެހެންކަމަށްވާއިރު އަޅުގަނޑުމެން ދެރަ ނިކަމެތި އާއްމު ރައްޔިތުން މީ އަދި ކޮންބައެއް؟ ރައީސް ނަޝީދު ފަދަ ވަރުގަދަ ސެކިއުރިޓީ އޮތް ބޭފުޅަކަށް އެފަދަ ބޮޑު ހަމަލާއެއް ދެވުނުއިރު، އަޅުގަނޑުމެން އާއްމު ރައްޔިތުންނަށް އެފަދަ ހަމަލާއެއް ދިނުމަކީ މާ އުނދަގޫ ކަމަކަށް ނުވާނެކަން ހަމަ ޔަގީން. މި ބަލިމަޑުކަމުން ސަލާމަތްވުމަށް ކުރެވޭނެ މާ ބޮޑު ކަމެއްވެސް އޮތީއެއް ނޫން. ހިޔާލު ފާޅު ނުކޮށް ހަނުހުރުން ނޫން މިކަމަށް އޮތް އިތުރު ފަރުވާއަކީ މިވަގުތު ކޮބައިތޯ؟ ކަން މިހެން އޮތްއިރު ހަރުކަށި ފިކުރުގެ ބަލިމަޑުކަމަކީ ކޮވިޑަށްވުރެ ވެސް މާ ނުރައްކާތެރި ބަލިމަޑުކަމެކޭ ހަމަ ދެންނެވުން ދޮގަކަށް ނުވާނެ.